พระบาทสมเด็จพระเจ้าอยู่หัวนะคะ เพิ่นกะได้ทรงพระกรุณาโปรดเกล้าโปรดกระหม่อม พระราชทานถวายสังฆทานแด่พระสงฆ์จำนวนสามรูป ที่สนับสนุนงานธรรมนาวาวัง ณ วัดบ้านเก้าบ่อ อำเภอหัวตะพาน จังหวัดอำนาจเจริญค่ะ โดยทางพระบาทสมเด็จพระเจ้าอยู่หัวทรงพระกรุณาโปรดเกล้าโปรดกระหม่อม ให้นายสมศักดิ์ อนุราชเสนา ประจำสำนักพระราชวังพิเศษ ระดับ 10 เป็นผู้แทนพระองค์ เชิญสังฆทานพระราชทาน ถวายแด่พระสงฆ์จำนวนสามรูป ผู้สนับสนุนการดำเนินงานธรรมนาวาวัง โดยมีนายเสนี ส้มเขียวหวาน ผู้ว่าราชการจังหวัดอำนาจเจริญ พร้อมด้วยรองผู้ว่าราชการจังหวัด หัวหน้าส่วนราชการ พุทธศาสนิกชน เข้าร่วมในพิธี ณ วัดบ้านเก้าบ่อ อำเภอหัวตะพาน จังหวัดอำนาจเจริญ โดยการจัดงานธรรมนาวาวังมีวัตถุประสงค์ ก็คือเพื่อที่จะสืบสาน และก็ส่งเสริมเรื่องของคุณธรรม จริยธรรม และก็หลักธรรมทางพระพุทธศาสนาแก่ประชาชนทุกช่วงวัย มุ่งเน้นเรื่องของการสร้างความตระหนักรู้ในคุณค่าของศาสนา การประยุกต์ใช้หลักธรรมในชีวิตประจำวัน ตลอดจนการเสริมสร้างความเข้มแข็งของสถาบันครอบครัวและก็ชุมชน ผ่านกิจกรรมบรรยายธรรม การปฏิบัติธรรม และก็กิจกรรมจิตอาสาพระราชทาน สังฆทานในเทื่อนี้ก็นับเป็นพระมหากรุณาธิคุณอันหาที่สุดมิได้ สร้างความปลาบปลื้มปิติแก่คณะสงฆ์ และก็พุทธศาสนิกชนในจังหวัดอำนาจเจริญเป็นอย่างยิ่ง ยังเป็นการสร้างขวัญกำลังใจอันสำคัญ ในการสนับสนุนการดำเนินงานธรรมนาวาวังให้บรรลุวัตถุประสงค์อย่างเป็นรูปธรรม และก็ก่อให้เกิดประโยชน์แก่สังคม และก็ส่วนรวมสืบไปค่ะ